우리나라 밭농업 기계화율을 올리기 위해서는 파종 정식과 수확 작업의 기계화가 먼저 선행되어야 된다고 생각을 합니다. 보통 밭작물용 기계를 개발하는 데는 3년에서 5년 정도가 소요되고요. 그다음 개발했다고 해서 바로 현장에 나갈 수 있는 것은 아니고 다양한 현장에서 문제점은 없는지 개선점은 없는지를 보완을 하게 됩니다. 그래서 개발 후에 1, 2년 정도의 보완 기간을 거쳐서 현장에 보급이 되게 됩니다. 마늘 양파는 우리나라 주요 작목 중에 하나씩입니다. 근데 마늘 양파에 대한 전 과정을 기계화하는 기술은 거의 완성이 된 상태이고, 이 완성된 기술은 지금 이제 저희들이 주산지를 중심으로 해서 우선적으로 보급을 하고 있는데 1, 2년 이내에 본격적으로 전국에 보급할 수 있도록 하겠습니다. 앞으로 저희들이 개발하는 밭농업 기계는 범용 작업이 가능하고 복합 작업이 가능해야 된다고 생각을 합니다. 한 작업만 가능하고 한 작물에만 사용할 수 있다면 기계 사용 효율이 낮아질 수밖에 없기 때문에 범용화 복합화를 염두에 두고 고성능화해 나갈 계획을 가지고 있습니다.